వెల్కమ్ టు ఏకే వ్లాగ్స్. ఇప్పుడు నేను మా ఇంటి చుట్టూ ప్రాంగణంలో నేను పెంచిన మొక్కల్ని చూపిస్తాను, చెట్లను కూడా చూపిస్తాను. ఇది వచ్చేసి వేప చెట్టు. ఈ వేప చెట్టు మాకు దేవుడు చెట్టుతో సమానం అన్నట్టు. ఎందుకంటే మాకు అన్నారం దేవుడు ఉన్నాడు. ప్రతి 5 yearsకి మేము జెండా ఎత్తుతాం. ఆ జెండా ఈ చెట్టుకే కడతాం. సో అందుకని దేవుడు చెట్లాగా ట్రీట్ చేస్తాం. అట్లనే మా అత్తయ్య వచ్చేసి ఎవ్రీ ఫ్రైడే ఇక్కడ మంచిగా పూజించి అగరబత్తులు అన్నీ వెలిగిస్తుంది. చూడండి, ఇక్కడ ఈ వేప చెట్టుకే తమలపాకు చెట్టు పెట్టుకున్నాం. అలాగే మనీ ప్లాంట్ వచ్చేసి చూడండి ఎంత పెద్ద ఉందో, అరటాకు లాగా చాలా పెద్దగా వచ్చాయి కదా. ఇదే ఫ్రెండ్స్ అన్నారం జెండా. యాక్చువల్గా ఇది పైన ఉండేది, ఇప్పుడు కింద కట్టినాం. చూడండి, ఈ ఒక్క చెట్టు దగ్గరనే తులసి చెట్టు పెట్టినాం, అట్లనే మల్లె చెట్టు కూడా పెట్టినాం. అండి చిక్కుడుకాయ చెట్టు ఆల్రెడీ మంచిగా గింజలన్నీ సూపర్ వచ్చినాయి. కొన్ని కాసినాయి, కానీ పచ్చి చిక్కుడుకాయ గింజ తినే అలవాటు ఉందా మీకు? చాలా బాగుంటాయి. ఇంకా వీటిని కాల్చుకొని తింటే సూపర్ ఉంటాయి. ఇది వచ్చేసి అల్లనేరేడు చెట్టు. దీనికి సీజన్ వచ్చినప్పుడు కాయలు కాస్తాయి, కాకపోతే ఇక్కడ కోతులు ఎక్కువ ఉండడం వల్ల కాయలన్నీ కిందనే పడిపోతాయి. ఇది వచ్చేసి రోజ్ చెట్టు. చూడండి, ఒక మొగ్గ కూడా వచ్చింది, పింక్ కలర్ రోజ్. ఇంకా ఇటు వచ్చేసి మల్లె చెట్టు, సెంటు మల్లె, పూలు రాలేదు. దీని వెనకనే ఇంకోటి పింక్ రోజ్ ఫ్లవర్స్ చెట్టు. దాని పక్కకున్న చెట్టు వచ్చేసి పైడి తంగడు. మేము బతుకమ్మ అప్పుడు అయితే అసలు బయట కొన్నాం. ఈ పైడి తంగడే యూజ్ చేస్తాం. ఇది వచ్చేసి మందార చెట్టు, పింక్ కలర్గా వస్తుంది, చాలా బాగుంటుంది. ఈ ఫ్లవర్ అయితే సూపర్ ఉంటుంది, ఇట్లా గుబురుగా వస్తుంది, కానీ ఇప్పుడు పువ్వులు లేవు. ఇది కూడా పైడి తంగెడు. ఇదంతా మా ఇంట్లోనే ప్లేస్ ఈ చుట్టుపక్కల. ఇది వచ్చేసి నందివర్ధన చెట్టు, వైట్ కలర్, ఈ దేవుడికి పెట్టడానికి యూజ్ చేస్తాం. ఇవన్నీ అవే మొలకలు. ఇక చూడండి, కళ్యామాకు చెట్లు అయితే ఎన్ని వచ్చినాయో ఫుల్. నేను ఎప్పుడు ప్రతిసారి ఇక్కడికి వచ్చినప్పుడు అలా కళ్యామాకు అంతా కోసుకెళ్ళిపోతాను. అలాగే ఇది పుదీనా. ఇక్కడ ఒక రోజ్ చెట్టు ఉంది. ఈ రోజ్ చెట్టుకి అయితే చూడండి మొగ్గలు ఎన్ని ఉన్నాయో, ఫుల్ పూస్తాయి పువ్వులు. దేవుడికి ఫ్లవర్స్ బయట కొన్నాం, మేము ఇంట్లోనే యూజ్ చేస్తూ ఉంటాం. ఇక్కడ కూడా ఒక పైడి తంగెడు మొలిచిందండి. ఇది వచ్చేసి నిమ్మకాయ చెట్టు. సమ్మర్లో మాకు బయట కొనాల్సిన అవసరం లేదు, చాలా నిమ్మకాయలు వస్తాయి, మంచిగా చపాతీ వేసుకుంటాం. ఒక్కొక్కసారి అయితే హోటల్ వాళ్ళకు కూడా ఇచ్చేస్తాం. ఇక్కడ కూడా ఎల్లో కలర్ ఫ్లవర్స్ ఉన్నాయి. జామ చెట్టు. ఈ చెట్టు ఉన్నది చిన్నగానే, కానీ జామకాయలు అయితే మంచిగా వస్తాయి పెద్దగా, స్వీట్ కూడా చాలా బాగుంటాయి. ఇది వచ్చేసి సపోటా చెట్టు. చూడండి, కళ్యామాకు అయితే ఎక్కడ పడితే అక్కడ వచ్చేసినాయి. ఇది సన్నమల్లె చెట్టు అండి. ఇక్కడ చూడండి కొన్ని ఫ్లవర్స్ ఉన్నాయి. ఇది వచ్చేసి ఇంటి వెనకాల చూడండి, ఇక్కడ కూడా చాలా ఫ్లవర్స్ ఉన్నాయి. ఇది వచ్చేసి టేక్ చెట్టు. బతుకమ్మప్పుడు ఈ టేకు పువ్వు కూడా మేము కట్ చేసి మంచిగా కలర్స్ వేసి వాడుకుంటాం. చూడండి, ఇంకా అటంతా చెట్లు ఉన్నాయి, కళ్యామాకు చెట్టు అవన్నీ. ఇక్కడ కూడా ఒక పైడి తంగేడు చెట్టు ఉంది. ఇది వచ్చేసి మా ఇంటి పక్కకు సైడ్కి అన్నట్టు. ఇక్కడ మందార పువ్వు చూడండి, మొగ్గలు చాలా వచ్చాయి ఆల్రెడీ. ఇక్కడ సేమ్ ఎల్లో కలర్ ఫ్లవర్స్, బీరపు కలర్ ఫ్లవర్లు అంటారు కదా అవి. ఇది బాదం చెట్టు, ఇప్పుడిప్పుడే పెరుగుతుంది. ఇక్కడ కింద ఇది మల్లె చెట్టు, చామంతి, ఎల్లో కలర్ చామంతి, వైట్ చామంతి, అది వచ్చేసి రెడ్ కలర్ చామంతి. ఈ చెట్లు అయితే మా ఆడపడుచు సిద్దిపేట నుంచి తీసుకొచ్చిందండి. ఇవి తొట్టెలోనే అట్లనే ఉంచినాం. ఇది కూడా పైడి తంగడు ఉంది. ఇది వచ్చేసి ఎల్లో కలర్ ఫ్లవర్ చెట్టు. ఇది మా పెద్దత్తయ్య వాళ్ళ దగ్గర అండి. మా పెద్దత్తయ్య కూడా చాలా చెట్లు పెడుతుంది. చూడండి, ఇక్కడ స్టార్టింగే సీతాఫలం చెట్టు ఉంది, అక్కడ చిన్నగా బంతి చెట్టు వచ్చేసింది, అల్లనేరేడు చెట్టు. చూడండి, ఇక్కడ టమాటాలు అయితే ఎన్ని వచ్చినాయో. చూడండి, టమాటా చెట్లు, టమాటా కాయలు చూడండి. ఇవి ఇక్కడ కూడా పెద్ద ఉన్నాయి ఇవన్నీ. ఇంకా ఇవి పండుకు రాలేదు. ఇది వచ్చేసి సీతజడ చెట్టు. ఇంటి ముంగట అన్ని కనకాంబరం చెట్లు పెట్టింది మా పెద్దత్తయ్య. చూడండి, పూలు బాగా వచ్చినాయి కదా. లోపల చామంతి చెట్లు కూడా ఉన్నాయి. ఇక్కడ తులసి,
తోటకూర ఇది చూడండి, ఇది దానిమ్మ చెట్టు. పువ్వు ఇప్పుడే పూసింది, కాయలు త్వరలోనే అవుతాయి. ఇక్కడ ఇది వచ్చేసి శామగడ్డలు. ఇక్కడ చూడండి ఉల్లాకు పెట్టింది, ఆల్రెడీ తెంపేసింది కూడా. సో కొన్నే ఉన్నాయి, అన్నీ పెంచుతుందండి మా పెద్దత్త అయితే. జామకాయ చెట్టు అండి, దీనికైతే ఫుల్ కాయలు వచ్చినాయి, ఇంకా సైజు పెద్దగా అవ్వాలి. చూడండి ఇక్కడ కూడా కాయలు ఉన్నాయి చాలా. ఇది చూడండి, ఇది కాగితం ఫ్లవర్స్ అంటారు కదా, ఆ చెట్టు మస్తు స్మూత్గా ఉంటుంది. ఇందులో వైట్ ఉంది, పింక్ కలర్ కూడా ఉంది, పింక్. ఇంకా చాలా చెట్లు ఉన్నాయండి. ఇక్కడ గోరింటాకు చెట్టు, ఇక్కడ చిక్కుడు తీగ, నిమ్మకాయ చెట్లు, ఉమ్మెత్త చెట్లు, అల్లనేరు చెట్టు చాలా ఉన్నాయి. నా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేసుకోండి. మన ఛానల్ని కొత్తగా ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేసుకోండి, నాకు సపోర్ట్గా ఉండండి. అలాగే ఏమన్నా ఇంకా ఎలాంటి వీడియోస్ తీయాలనేది నాకు సజెషన్ ఇవ్వండి, వీడియోస్ తీయడానికి ట్రై చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.